முகம் நோக்கி பார்த்தவர்கள் வெட்கப்பட்டு போவதில்லை. உமது திருநாமம் அறிந்தவர்கள் கைவிடப்படுவதில்லை. நம்பினோரே நீ மறப்பதில்லை. உம்மை தேடி வந்தோரை வெறுப்பதில்லை. என் பிரிய நேற்றவும் ஆதி சுந்தரன் ஆயிரங்களில் യേശുവാ യേശുവാ my beloved is the most beautiful among thousands and thousands. Lord, I need you, oh I need you, every hour I need you. കൊടിയ കാറ്റിലും ശാന്തമാകായെന്നരുളും നീ എൻ്റെ ബലവും നീ എന്നാശ്രയം നീ എൻ്റെ ബലവും. പോയ നാളുകളിൽ കൂടെയിരുന്നവൻ ഇന്നും എന്നരികെ കൂടെയുള്ളവൻ എന്നും എന്നേക്കും കൂടെയുള്ളതാ. രോഗക്കിടക്കയിൽ എഴുന്നേൽക്കായെന്നരുളും യഹോവ റാഫ സൗഖ്യദായകൻ നീയേ.